กำลัง สวัสดีครับ สวัสดีค่ะ กำลังสิปลูกหอม ปลูกผัก ของครับ ปลูกผักสลัด ปลูกผักสลัด ผักกระจ้อน แล้วก็ผักคะน้า แล้วก็สีลาว บางเรือบ้านสิเอาปุ๋ยฮองพื้นในบ้านค่ะ นี่ปุ๋ยยูเรียฮองพื้น มันจะเด่นเด้ เฮ็ดอีดี ฮะ ไปขี้ฝุ่นน้ำนี่นะ ขี้ฝุ่นฮองพื้นน้ำ ฮองพื้นนี่จ้านี่ นี่ฮองพื้น งามโลดนะ ฮองพื้นพร้อมนี่ จะไปเนี่ย เดี๋ยวสิไปสาธิต นี่ วะ ฮองพื้นนี่ก่อน ครับ เฮ็ดแปลงครับ เฮ็ดแปลงนะครับ ก่อน ฮองพื้นนะครับ เอาขี้ฝุ่นปก ยูเรียใส่ ครับ ให้มันงามๆ เลย มันจะได้จักมื้อเด้อ ออกมา น้ำย้าย จั่วจั่ว อันเนี้ย เฮ็ดให้เม็ดปุ๋ยลงในดินครับ พอปุ๋ยลงในดินเนี่ยก็เอาขี้ฝุ่น ฝุ่นโห้ย ขี้ฝุ่นโห้ยเลยครับ โห้ยแล้วก็บาน ไม้ผัก ผักสลัด เฮ็ดกินหน้าหนาว มันเข้าหน้าฮ้อนนี่นะครับ ผักกระจ้อน ที่เข้าหน้าฮ้อนแล้ว กวางตุ้ง เฮ็ดรอสงกรานต์นี่นะครับ นี่คือกินสงกรานต์นะครับเด้อ เฮ็ดไว้แต่กินสงกรานต์ ลูกเต้ามาจากกรุงเทพฯ ก็สิได้กิน อยู่บ้านก็กินคือกัน พวกอยู่บ้านก็กินครับ แต่ว่าเน้นหนักคือเฮ็ดถ่าลูกมาจากกรุงเทพฯ ลูกกรุงเทพฯ ก็สิเฮ็ดกินบ่ เฮ็ดอยู่ ก็เฮ็ดให้ไว้คู่อย่างนะครับ ผัก พวกกรุงเทพฯ กิน พวกอยู่บ้านมันต้องกินบ่ พอแล้ว เอาขี้ฝุ่นใส่ย้ายบัดนี่ ขี้ฝุ่นใส่ ขี้ฝุ่นโห้ยเลย เดี๋ยว เดี๋ยว กล้าผัก มีคู่อย่างครับ ผักชี ผักสลัด ผักกวางตุ้ง เฮ็ดไปถ่ากินยามบุญสงกรานต์ครับ เฮ็ดง่ายๆ ครับ เฮ็ดง่ายๆ นั่นก็คือสวนพริกน้อยนะครับ มันพริกน้อย พริกแต่พ่อแต่แม่เฮาน่ะ พริกโบราณเพิ่น ยายน้องกอหญ้ากำลังทำการครับ เบิ่งเด้อค่ะเด้อ ท่านผู้ชม จั่ว ก็เบิ่ง จั่ว เลยนี่ นี่ เฮ็ดจังซี่ จังซี่ นี่ นี่ มาเซาเม็ดปุ๋ยครับ แล้วเต่าโบราณนี่เนี่ยนะ หากิน หากินคนอีสานก็แบบนี้ละ ดีมันละเอียดก้อนดินเกิดดี แล้วก็ละเอียดก็เกิดง่ายเด้ มันละเอียด ก้อนใหญ่ตัวพอ ทุบๆ เอาสันจุกตี ตีจ้อง ใหญ่แฮง ใหญ่กันนะ มันจกอะไร ก้อนดิน จังสันนั้นจังบ่แก่ไป มันจังอุ้มน้ำอยู่ คันแก่ไปมันอุ้มน้ำบ่อยู่ มันเป็นดินแห้ง ออกจักหน่อยเนี่ย อีโรงโครงเคงเนี่ยจักหน่อยจังงามครับ ขี้ไร สั่วไป สั่วไป ยาย สั่วไป สั่วอยู่มัน สั่ว สั่วบางๆ ไป ย่านแต่มดดึงดิน เอายามาโรยหว่าน ดึงดินได้ พอยาย พอแล้ว พอแล้ว เค็ม แล้วแปลงนี่ผมเฮ็ดเอง มาเฮ็ดบาดฮะ ผมเฮ็ดเองครับ ให้ตาเฮ็ดบาดนี่ ไปเฮ็ดเบิ่ง โอ้ย เหนื่อย ป่านั่นก็หญ้าสิกำลังสิ หว่านผักกวางตุ้งแล้วจ้ะ ตุ้ง เอาเบิ่ง ไผสิงามกว่ากันเบิ่ง กวางตุ้งตัวนั้น เออ อ่านมึงสินะ กวางตุ้ง แม่นบ่ แม่น เอาเบิ่ง กวางตุ้ง ยังอีกแปลงหนึ่งเท่านั้นเฮ็ด ก็หน้ามัน มันสิพอบ่ ให้หน่อยเด้อ เฮ็ดห่างเบิ่งงามๆ โซ่เลยติล่ะ โซ่เลยติล่ะ ยกโซ่สองนี่ กวางตุ้งพันธุ์เขียวมันอวบครับ ซองละ 20 บาทครับ ซองละ 15 ครับ 15 บาท ผมสิเฮ็ด เฮ็ดไปจะกิน กินแต่ทาน หลายก็ขาย เฮ็ดไปเรื่อย กินไปเรื่อย กินบ่เบิดก็ขาย เขาเจ้าแม่ค้าไปขายตลาดเช้า เต็มอยู่บ่ครับ พอดี พอดี โอ้ย ในมันเม็ดพันธุ์มันลงในดินกัน นี่คือจริงคือกายดอกนะครับ กายของกินของอยากได้ แต่ว่าก็อาทิตย์หน่อยๆ ครับ เฮ็ดง่าย เฮ็ดง่าย วิธีการคือ เอาออกแน่ ก้อนใหญ่ๆ หน่อย ก้อนใหญ่ๆ ออกแน่ เพราะอันที่บ่เกิด เต็งหั่น หน่อยก็เฮ็ด หน่อยครับ ออกแน่ บ่ได้ซื้อเขา สมมุติว่ามีที่หน่อยนะครับ เฮ็ดซ้ำนี่ เฮ็ดพอกิน เฮ็ดพอกินครับ อันที่หลายก็ปลูกขาย เป็นใหญ่ก็ได้ แต่ว่านี่เฮ็ดสำหรับคนที่หน่อยก็เฮ็ดซ้ำนี่ แต่ว่าพวกเฮ็ดตัวนี้ก็ที่บ่หลายแล้วครับ ไร่ก็เศษ ๆ อยากเฮ็ดให้พี่น้องเบิ่งว่าเฮ็ดจังซี่แหละ เฮ็ดกิน สวนครัวบางที เฮ็ดกินในครอบครัว ใส่ ผัวบ่อยู่เมียอยู่ก็เฮ็ดถ่าผัวอยู่บ้าน ใส่ฝุ่นขี้ควาย ใส่ฝุ่นขี้ควายครับ ถ้ามีเมล็ดพันธุ์เนี่ยก็รอมื้อว่ามันสิเกิดมื้อใด เดี๋ยวสิมาถ่าย สิมาไปเบิ่งอีก ได้หลายนั้นแล้ว สองไร่สามไร่นี่แหละ เอาเพียงใส่พ่อ ยังใส่ ยังบาง ยามแล้งนี่มันยามฝนเนี่ย ใส่ในเปียงมัน อีกหัวหนึ่งก็กองข้าง โอ้ย อึดเพียงนี่ครับ ปู้นกลางกองปู้น กองกลางปู้น กองปู้น ใบมันอยู่นี่ได้หรือใบเนี่ยครับ เนี่ย สวนผักกำลังปลูกใหม่ กดไลค์กดแชร์ให้เด้อค่ะ ผักกำลังเกิด ผักกวางตุ้งกำลังเกิด ก็ได้สองสามมื้อแล้ว กำลังเกิดแล้วกันเลย กำลังเกิดเบี้ยน้อยๆ อยู่ มันเป็นฟังที่ยังไม่เห็นอะไรเลย นี่กำลังเกิดจ้ะ กำลังเกิด สองสามมื้อผ่านมานี่กำลังเกิด เบิ่งแล้วกันนี่ กำลังเกิดต้นน้อยๆ นี่ มันก็เลยใบหนึ่ง สองใบ เห็นบ่คะ ได้สองใบ ก็ได้สองใบนะจ๊ะ บ่ ตั้งแต่กล้ามาสามมื้อ สี่มื้อ เบิ่งเกิดแล้ว ซุมนี้บ่ทันเกิดเด้จ้ะ แล้วนี่ กำลังสิออกเลย มันบ่ทันเกิด แค่นี้ละ กดติดตามไว้เลยค่ะ